일단은 결혼식 준비하면서 좀 많이 서툴러가지고 많이 부족한 모습을 보였지만 이렇게 우리 서로 같이 해서 오늘 결혼식 무사하게 끝냈고 앞으로 얼마 안 남은 시간 같이 열심히 해서 잘 마무리 지으려고 하고 있습니다. 뭔가 아직 실감은 안 나지만 행복하게 잘 지내보겠습니다. 남편이랑 맛있는 거 많이 해줄게요. 좋다. 저희가 혼인 서약한 것처럼 혜림이 얼굴에 미소가 가득하게끔 재밌는 남편, 자상한 남편, 다정한 남편이 될 겁니다. 집에 빨리 오고 싶게 만드는 신부가 되겠습니다. 밥도 맛있는 거 많이 해놓고 그냥 항상 빨리 집에 가야겠다 이렇게 생각되게 친절하게 예쁘게 항상 웃어줄게요. 지금도 너무 완벽해서 이대로만 해줘. 집에 일찍 들어오는 남편이 됐으면 좋겠습니다. 술을 어쩔 수 없지만 좀 조금만 먹고 신혼 때는 일찍 귀가하는 남편이 되길 바래요. 어머니, 제가 처음 어머니를 뵀을 때가 초등학교 6학년 예비 중1인데 그동안 되게 그때 당시에는 혜림이 친구지만 그때도 잘해주셨고 지금은 연인이 이제 지나고 부부가 되었는데 항상 부족한 저를 이렇게 믿어주시고 아껴주시고 해줘서 너무 고맙습니다. 앞으로 잘하겠습니다. 감사합니다. 어머님, 아버님. 며느리 잘 할게요. 지연이한테도 어머님 아버님한테도 예쁘게 봐주세요. 엄마 아빠 너무 제가 집에서는 그렇게 말도 없고 대화도 안 나와서 약간 좀 미안한 마음이 있는데 이제 결혼하면은 진짜 전화도 많이 하고 집에도 자주 찾아가서 효도 할게요. 엄마 아빠 잘하게 지켜봐줘. 엄마, 지연이랑 걱정 안 끼치고 행복하게 잘 살게. 잘하겠어.
사랑해. 사랑합니다.